నమస్కారం. మన ఆయుర్వేదం కార్యక్రమానికి స్వాగతం. నేను మీ సౌజన్య. మరి ఈనాటి కార్యక్రమంలో మనం దేని గురించి తెలుసుకోబోతున్నామో ఆలోచిస్తున్నారు కదా, అదే గురక. మనం ఈ బిజీ లైఫ్లో ఉదయం నుంచి సాయంత్రం వరకు బాగా కష్టపడి సాయంత్రం చక్కగా నిద్రపోదాం అనుకుని ఇంటికి వస్తాం. కానీ తీరా బెడ్ మీదకి వెళ్ళిన తర్వాత పక్కన వాళ్ళు పెట్టేటువంటి గురక ఏదైతే ఉందో దానివల్ల అస్సలు నిద్ర రాదు. మనం ఎంత అలసిపోయినా కానీ నిద్ర అనేదే పట్టదు. ఆ గురక పట్టడం వల్ల వాళ్ళు ఎవరైతే పెడుతున్నారో వాళ్ళు నిద్రపోరు, మనల్ని నిద్రపోనివ్వరు. మరి ఈ గురక నుంచి ఎలా బయటపడాలి? మరి ఈ గురక ఎందుకు వస్తుంది? మరి ఈ గురక ఎక్కువగా ఎవరికి వస్తుంది అనుకున్నట్లయితే, అధిక బరువుతో ఎవరైతే బాధపడుతున్నారో వాళ్ళు కావచ్చు, ఒబెసిటీతో బాధపడే వాళ్ళు కావచ్చు, ఈ గురక బాగా పెడుతూ ఉంటారు. సో ఆ గురక వల్ల వాళ్ళకి సరిగ్గా నిద్ర రాదు. సో మార్నింగ్ మనం యాజ్ యూజువల్ వర్క్కి ఫాస్ట్గా వెళ్ళలేము, అక్కడ వర్క్ కూడా సఫిషియెంట్గా సాటిస్ఫైడ్గా చేయలేము. మరి ఎందుకు అని అంటారా? అధిక బరువు ఏదైతే ఉందో, అలాగే ఒబెసిటీ ఏదైతే ఉందో, దీనివల్ల మన బాడీ పార్ట్స్లోనే కొవ్వు పెరిగిపోవడమే కాకుండా మన నాలుక కావచ్చు, కొండ నాలుక కావచ్చు, అవి కూడా లావ్ అవుతాయి అన్నమాట. సో అలా కొండ నాలుక అలాగే నాలుక లావ్ అవ్వడం వల్ల గురక పెడుతూ ఉంటారు. మరి గురకను తగ్గించుకోవాలి అని అంటే కనుక మన శరీరంలో ఉండేటువంటి కొవ్వుని తగ్గించుకోవాలి. సో అలా తగ్గించుకోవడం వల్ల మన కొవ్వు కరగడమే కాకుండా మన నోట్లో ఉండేటువంటి నాలుక, కొండ నాలుక కూడా చాలా పల్చగా తయారవుతాయి. సో అలా తయారవడం వల్ల మనం బ్రీతింగ్ తీసుకునే సమయంలో కావచ్చు, బయటకు వదిలే సమయంలో కావచ్చు, గాలి చాలా బాగా వెళ్తుంది అనమాట. సో ఆ తీసుకునే సమయంలో ఆ ఇబ్బంది కలగడం వల్ల మనకు గురక అనేది వస్తుంది. ప్రతిరోజు సాయంత్రం 5 నుంచి 6 గంటల మధ్యలో మీకు నచ్చిన ఏదైనా 3 రకాల పండ్లను తీసుకోండి. సో ఈ పండ్లను తీసుకోవడం వల్ల మనం ఉదయం అంటే మధ్యాహ్నం తీసుకున్న ఆహారం కావచ్చు, రాత్రి తీసుకోబోయే ఆహారం కావచ్చు, బాగా జీర్ణమవుతుంది. సో ఇలా జీర్ణం అవడం వల్ల మన శరీరంలో కొవ్వు పేరుకుపోదు. కొవ్వు పేరుకుపోవడం వల్ల మన బాడీలో ప్రతి పార్టు కూడా కొవ్వుతో నిండిపోయి ఉంటుంది. సో అలాగే నాలుక, కొండ నాలుక కూడా లావ్ అయిపోతాయి. మరి ప్రతిరోజు ఇలా మనం ఫ్రూట్స్ తీసుకోవడం వల్ల, వాకింగ్ చేయడం వల్ల మన బాడీలో ఉండేటువంటి కొవ్వును కరిగించుకోవచ్చు. ఇలా కరిగించుకుంటే మనకి ప్రశాంతమైన నిద్ర వస్తుంది, అలాగే గురక సమస్య నుంచి కూడా బయటపడవచ్చు. సో వ్యూయర్స్, మరి ప్రతిరోజు సాయంత్రం 5 నుంచి 6 గంటల మధ్యలో మీకు నచ్చిన ఫ్రూట్స్ తినండి, వాకింగ్ చేయండి. అలాగే మర్చిపోకుండా ప్రతిరోజు ఏదో ఒక సమయంలో 15 నిమిషాలైనా మెడిటేషన్ చేయండి. ఇలా చేయడం వల్ల మన బాడీలో ఉండేటువంటి కొవ్వును కరిగించుకోవచ్చు, అలాగే గురక సమస్య నుంచి కూడా ఉపశమనం పొందొచ్చు. చూసారు కదండి, ఇది ఇవాల్టి మన ఆరోగ్యం కార్యక్రమం. మరొక కార్యక్రమంలో మరొక ఆరోగ్యమైన చిట్కాతో మళ్ళీ కలుసుకుందాం. నమస్కారం.